శ్రీకాకుళం జిల్లా మలియపుట్టి మండలంలో ఏనుగుల గుంపు తిష్టవేయటంతో ప్రజలు భయాందోళన చెందుతున్నారు. ఒడిషా ప్రాంతం నుంచి 4 రోజుల క్రితం మండలంలోకి ఏనుగుల గుంపు చొరబడి ఇక్కడే మకాం వేశాయి. దీంతో స్థానికులు ఆందోళన చెందుతున్నారు. సీతంపేట మండలం చిన్నబగ్గ ఆశ్రమ పాఠశాలకు ఎగువన ఉన్న కొండపైన లోయలో చెట్ల నీడన మరో ఏనుగుల గుంపు తిష్టవేసింది. కొద్ది రోజులుగా ఏనుగుల గుంపులు ఇక్కడే మకాం వేయటంతో ఈ ప్రాంతీయులకు కంటి మీద కునుకు లేకుండా చేస్తున్నాయి. దీంతో స్థానికులు ఏనుగుల విషయంలో అధికారులను వెంటనే తగిన చర్యలు తీసుకోవాలని కోరుతున్నారు. పోసుకో అమ్మ శుభ్రం పోసుకో అది ఎన్ని రోజులు పోసుకోలేదు ఉన్నాంలే అందరం ఉన్నాంలే ఇక్కడ అందరు హాజరైనారు. ఏ గ్రూప్ వారికి సందర్భం ఇస్తారు మరి ఈ 2 సిగ్నల్ ఇస్తాయి నా కన్నా దారి దగ్గర ఆమె చుచ్చుకొని అండి పిలుపు వచ్చేటే వింటున్నాయి అవి కూడా బాబు కొద్ది కాలు అయ్యే బయటకు వస్తే కొద్ది కాలు చేయండి, మనకి బాగా కనిపిస్తాయి. బాబు బయట చేయండి